常事，是梦是幻醒。半醉半醒间，啊，半醉间。谁看谁呀？为被红绫灯动苍月。 你把那王公子比作何来？ 大人，王公子。干什么？你还要赶往北京开会去呢？ 哎呀，他奶奶的，真扫兴啊！还要开会，哎呀！啊，走走走走走。哎呀，来，把我的花篮送到后台去。啊，哈哈哈哈哈！是谁把人领到台口的？ 沈老板。 哦，你去告诉沈马氏，再这样把人领到台口看戏，我就不演了。哦，还有，方才一跑出来的手绢包，你照旧替我客客气气去还掉。 老板，王春年的亲戚送的是上来一个大本钱，你看。 啊，不用看，你知道我对这些七奶八奶，向来是既不得罪，也不高攀。 老板。 哈哈哈哈哈哈！哎，把花篮拿上来，放在中间。今天梅上宝物，有太太上台看戏，多少个风光哦！ 是宋老板吗？ 哎，是我。 你违规把人领到台口，差点搅了我的戏。下次再这样，我可…… 哎呀，今天生意太好，是袁司令和太太上台看戏呀。 也不可以。 好好好，下不为例，下不为例。哎呀，司令这只花篮，非平日可比呀。看，送花人多了一位鲁湘琴。 鲁湘琴是谁呀？ 袁司令天津的三姨太呀。 啊，又怎么样啊？ 哦哟，搿想不落了，全天津的人都知道，这一位高材生出身的三姨太，本是天津女婿的命要花。她能诗会画才情好，因无数文人雅士、富家公子仰慕她。袁司令为金屋藏娇施妙策，张未婚，用12招镶嵌美镯，在西洋镜出出，唐一把，鲁老太气得当场丧命算不得。 那后来呢？ 司令理亏风再罢，只好请督军夫人做调解，从此她拒纳两三分，公馆里一切内务听太太，听太太。所以她能来看戏，那是你们吴老板的体面哦。 什么体面不体面？你大人上台看戏，分明是拆我们戏班子的台。 哟哟哟，邵玉坤啊，你说这种话，真是连吃稀饭的起码道理都不懂。戏台上是龙还是凤，三分钱你七分红，他不有权有势，才能称扬与喝彩。中天他本是嘿嘿许祥红，你邵玉坤人称草堂飞，你却赵世龙，你真好功夫，只为扫荡小白脸，才不见你死的王为凶。 哼，什么子？趁你缘分了，你瞧不通。戏台上当龙不当凤，再要请成品戏班多看重啊。三弟为要么请小金可办，并且夫金本里有好功夫，他不唱不的听，靠的是台上真功夫，台下军师功，叫困我肉很不在乎。只要你会去台上，叫你领叫我早日转家转太公。 哎呦，怎么，你小子还想动手打人？ 该出手的时候就出手，就出手，就出手。上次唱了一个月的戏，受了你一个月的气，今天敢欺负我三弟，就该遭打。 你打。 遭打。哼，这花篮是谁拿进来的？ 哦，怎么了？ 这样拿进来就这样拿出去。拿，拿。 哦，拿就拿。 拿。 三流角色，算什么名气？就是你那位三弟，说到底，也不过是一个让人开心开心的喏。啊， 走。起来了？ 沈老板的头被打破了，浑身是血，进了医院。赵老板，赵老板也被警察抓走了。 哎呀，这沈麻子是该打，可二哥他，哎呀，哎呀， 老板真的有麻烦了。 哦，他麻烦，就是我麻烦。你快派个人去警察局，一有消息马上来报。 是啊。 阿道，阿道，我熟门熟路，你放心。嘿嘿，小宝贝。 你来了。啊，司令啊，你不是说看完戏是要赶火车上北京吗？ 哎呀，小五啊，你演得太出彩了，连我太太第一次来听戏，都有文绉绉的诗句夸你呢。哎，太太，你把方才的评点再说一遍。哎呀，来来来来来，再说一遍嘛！啊！ 袁太太。 吴老板。 哎，谁呀？谁呀？哟哟哟哟哟，你看，他还不好意思说呢啊！哎呀，小五啊！这火车上京在今朝，苦过来后头又必得花。我太太数次陪郎来进西装，也对你唱出言大好夸奖。今后日人有喜礼，也可常陪我一起来同你唱。我还想两女妹当初有拥抱，阴阳吉祥你也比，谁疯了谁风光，你是俺元老。 司令这种玩笑开得太离谱了。 何止离谱，简直是无聊。 哎，哎，哎，这叫暧昧嘛，啊！ 心愿意，午夜三更人家上，父亲在事情糊涂当。 难得他的姑娘是太公公，公公。断章。莫管是未亡贤内亲梅英，竟是那一路风行雨离山岗。 你看，我这样打扮，美不美啊？哎呀，这娃娃是小娃，没看的。和他唱戏相比啊，哎呀，差得远了。哎，还是来看看我这样打扮，哎呀，美不美啊？哎，看看，哎，美不美啊？啊？ 像你这种人，再打扮也是一副鬼相。 啊，鬼相？哎呀呀呀呀，鬼相！哎， 有了。可不用为计兄长，何不把小鬼交与他当鬼相？怕因人强因人难开口，还是把口张。是嘞，今天我有件急事，倒想请司令帮个小忙。 哦，什么事？说吧，啊？ 方才我师兄一起打伤了戏园沈老板，被抓进了警察局。我想， 哎呀，小事一桩，那我明天派人保他出来，不就是吗？啊？ 张总，我是输了这交涉。 哦，输了，哦哟，输了倒有点麻烦啊。哎呀， 请司令帮忙。 啊，报告司令，火车站站长来电话，说开车时间已到，请司令马上上车。急什么？季兆勇，你去关照站长，就说我有公事，火车晚开一个钟头。这 慢，让几百个人白等一个钟头，这也太过分了吧？ 哎呀，你说怎么办呢？你小的事就是我的事，他的事不落实，哎呀，我不放心嘛，啊！ 那好吧，那就由我带你去向吴督军打个招呼。 哎，这就好，这就好。哎呀，小吴啊，你的面子好大呀，我太太都肯亲自出马了。哎，来来来，快去谢谢太太，哎，谢谢太太啊。 多谢袁太太。 报告司令，车站站长又来电话，他奶奶的混蛋！季兆勇，你明天拍个电报给交通部叶总长，假设这个混蛋站长办事不力，让他撤职滚蛋。走。哎，太太，哎，你就在这里等，回头叫车再来接你，省得你跑一趟嘛。啊！哎呀，小吴啊，哎，来，送送我嘛，啊！哎呦，小宝贝呀，啊！来了，来了，啊！ 当然的，真不是人过的日子。我对不起，袁太太，我失陪了。 不不不，我理解，你放心，这件事我一定帮你办好。 多谢了。有一种怜惜里，的影子。怎么样？ 警察是绑了赵老板了。 哦。 赵老板正在澡堂里面泡澡呢。 哎呀，真是太好了。 这就是多亏了袁太太，赵老板在里面没有受皮肉之苦。哦，对了，被沈麻子抢去的行头也全部归还了。 哎呀呀呀！真没有想到袁太太办事这么细心，这么周到。哦，你快去买一担手绢，以利香水。 哎，哎呀，老板，人家是阔太太，又帮了这么大的忙，你怎么好意思送这么一点点礼呢？ 哎，这你就不懂了，快去，快去。 哦。 是啊，如此亲亲照顾的恩人，我真该好好写封信感谢他呀。袁太太，陆小姐，夫人请起。哎呀呀呀，不妥，不妥。哦，如意是危急。此番来京公，不无所获，为困厄中得睹芳颜，直夸平生。而女士是仙姿玉骨，为这兰心，又为何所无意见自己太肉麻，我自己外貌上自己，岂能用此俗套在堂头？ 罢罢罢！ 三思而决定。三子多蒙如你，关照无有音信，未在返京前，你去监狱一趟，千去万去，望早日赐符回朝，夫君拜谢。哎，这就对了。毕竟是早知见面真烦。阿爸妈妈。阿爸妈妈。老板。 哦，来早了。 不不不，请进。 啊。品格如草，美异常，交友则在竹子间。你家里真是清新雅致啊。 谈不上雅致，只是自己娘家，总觉得自然显大了。老板，请坐。阿妈，妈妈，啊，阿妈，阿妈。她是个哑女，可耳朵不聋，心里呀，比谁都明白。从小在我娘家长大，从来没有离开过我。阿妈，阿妈，阿妈。 哎呀，多好的姑娘，老天爷可真不公啊！ 吴老板，这就是所谓的命吧。 今天我是特地来登门道谢的。 啊，不用谢。其实今天是我写信请你到这里来的。 袁太太，我…… 请不要叫我袁太太。 哦，我明白。 我知道你明白，所以才请你到我娘家来，是希望能够像朋友一样的说说话。 哦，像朋友一样说说话？ 是啊，吴老板，请。 哎，这是？ 啊，吴老板，以前啊，我很少看戏，可是从那天看了你的戏，我被你那精篇，真是越听越觉得好听。啊，我特别喜欢这一段。你喜欢？我喜欢啊。吴老板，我还有一件事要请教。你男扮女装，为什么在台上卖得比女人还要女人呢？ 过奖了。 你讲，你讲啊。 我想，京剧所以美，那是因为戏曲艺术同国画一样，不求照搬生活，而求提炼升华为艺术，讲究写意和神韵的缘故吧。我们平时很注意观察生活，有时啊，我们男人更加了解女人美在何处，妩媚在哪里呀？ 原来如此，有道理，有道理。阿爸，阿爸，阿爸。啊，吴老板，今天是我母亲去世1周年，你容我祭拜后，我们再接着谈。 请。容我向伯母大人补个礼吧。 多谢。娘啊，你知道是谁在祭拜你吗？吴老板，你知道我母亲是怎么死的吗？她是被袁宝藩逼死的呀。 我也听说了。 早就不想活了，我想死，想死啊！可是我却不能啊！救家要归。何苦？慈母也，无钱以自命。观音，从此我粉墨生涯是飘零，常在紫菜鸟，下头孤独行，人海茫茫，苦难生，金方子，你比我唱戏苦更长，怪不得初见犹是早相识，却原来同是天涯沦落人。难得你问问谁是你学生，关怀全家担责任。难得你一无名，能不在中华千个推荐人。你既是梅也是莲，红紫金粉为衣。我已永远是个不幸的人了。 不不不，你还是一位青春美丽的女学生。来，你看。我哪里还像女学生呢？ 哎，这是我的真心话呀。 在学校里，大家都叫名字，以后你就叫我香琪吧。 香琪？ 是啊，那我叫你？ 秋海棠是我自己起的艺名，我本名叫吴菊。 那我叫你菊，可以吗？ 可以，可以。香琪，香琪。 阿妈，妈妈，阿妈，请来。这是我自己做的点心，我想请你共进见面午餐。 哦，时间不早，怕不方便，我该告辞了，告辞了。 没有什么不方便的，这是我自己娘家，也是我的一方净土。坐吧。自从我爸爸被我哥哥去杭州治病，家里只有我和哑女两个人，我们可以放心地边吃边谈。 真漂亮。咦，这暖锅糕怎么做得像海棠花？ 因为你的艺名叫秋海棠呀。我正想问你，你为何要选海棠花做艺名呢？ 这要说这缘由嘛。记得小学课本谁曾讲，我中国地图就是海棠。衣裳，只亏我是去移民去海上，却有一片苦心肠。为了去海上一趟有毛毛虫，倒是青红花下做围墙。为了金丝美人三到几时，不是被我寒心良心爱苦心做不能。 你的话要提上触目惊心这四个字了。 你觉得有意思吗？ 是啊，我正想用你的构图，绣一幅海棠香绣，挂在这里呢。 哎呀，你有此想法，我真该好好地感谢你呀。 要是感谢的是我啊。 为什么？ 因为我今天见了你，好像突然有了一种要追求新生活的勇气。 对呀，今天我见了你，好像突然也感觉到要找回失去的自己。 这就是所谓的神交吧？ 对对对，是神交，是神交。我们何不长谈直到天明？ 是是是，我们真是好朋友了。 岂止是好朋友，应该说是知己了。岂不闻人生得一知己足矣？ 人生得一知己足矣。就为了我这句话，我让你这个红角儿唱一段对男儿气概的声腔。 声腔？哦，我只会一段，就是我生平最喜欢的《路人教官》。 路人教官？好，就唱路人教官。 哦，你看，那边啊是人类，我就在这里唱。 好，那我啊就站到这人类上去了。 嘿， 你唱，你唱啊。 哦。黑夜里梦坏了我路是心呐。真是急死人啊！子敲门声了。 哦，是我不好，又让你为我担心了。哎呀，我真是太忙了。哎，你在唱什么？哎，借我看看，哎，快借我看看。是宝宝伞，我们有宝宝了，我们有宝宝了，是啊，这是天大的喜事。香琴，你怎么还瞒着我呢？ 可我们还来不及挑出樊笼，这孩子来得真不是时候啊。 是啊，他来的是不是时候呀？ 我们早该走了。 可按照戏班弟兄，还需等些时日啊。 可我这里是等不及的。 正因为如此，你现在更不能着急呀。 可你不急，我能不急吗？说到底，你还是舍不得你那红毡布袋。 哦，不，香琴，你听我说，听我讲啊。秋海棠是云出雾现红毡汤，今夜是要捐资办事故乡啊。啥来啥到有理好无理，谢子英本天才是希望，为上帝我已托愿望好，只托两年的一枚上京青花房。劝香琴，来请我家上，两家我把同门弟兄安排妥当，应该吧。到那时你最在的时有趣，一张麻烦本画像，我只求你再不做有情女求如，我再不听马戏之语唱起一样脏。我只想身边的你，一米三三三的梦想房，上早起来为我育儿女，亲亲上好梦中的吴金堂，成个风流是心伤。我一个清净世界从陪我。我两人真命真我关情善良同命鸳鸯。本来梦魇。你的心情我理解，我知道你也有你的难处。 香琴，你真好，谢谢你理解我。你绣的海棠真漂漂亮。 君，我把我的心都交给你了，可这太美太美的梦，我怕是做不到。 不用愁，不用怕，今后不管发生什么，我都会在你身旁保护你的。 可我总觉得是我害了你呀。 不，你没有害我，而是救我。看，现在我成了关爱、懂爱的真正男人。 可你曾大红大紫，就此告别鲜花掌声，你也不觉得跌落得太快、太重吗？ 哎呀，又啥问了？我本无意高攀，无所谓跌落不跌落啊。 可你这娇嫩的兰花指，将要用泥土打交道，你也不觉得后悔吗？ 不，我绝不后悔。家乡土地亲情，该是最好的归宿。 可这一切都是为了我啊！ 正因为是你，我才心甘情愿，永不后悔。 君，君，君。 小两口在唱别样是不是啊？ 啊，我正要找你，我们有麻烦了。 是麻烦，在车站看见那个该死的老袁回来了。 该死的老袁回来了。哎呀，君，估计他马上就会派人来的，我们该早早做准备啊。 怎么回事啊？ 二哥啊，我说的这个麻烦是想起他已有身孕了。 哦，这可是该吓喜酒的大喜，我这里向二位道喜。 哎呀，二哥，你还高兴呢。来来来，快叫我们出出主意吧。 好，让我想想。哎，这怀孕之事，老袁他知道吗？ 不知道。 不知道？好，我有主意了。 二哥，你快讲。 今晚你去到袁宝芳，将此事当作埋怨打起来。袁若无事闻此信，必大喜过望，转不过弯。但等一朝临分别，你要他去送到医院去待产。到那时，玉英堂挑过模样样，他妻儿来也一场。礼貌问他是，早晚你亲身平不难。 这行吗？ 行，这孩子之事包在我的身上。 哎，对呀，二哥这台上三道一体，本是拿手好戏呀。 哎，这孩子，我可还是第一位啊。 谢二哥。 哎，不用谢，这孩子之事不必客气。哎，只是你们二人千万千万要注意啊！啊，我走了啊。 二哥走好。 好，好。 二哥慢走。 但愿我们的孩子能够平平安安。 事到如今，也只好这样了，走一步看一步了。 去， 我也要走了。 啊，你走吧。 你要小心点啊。 你放心吧。 哎。 哎呀，去。去。 太太回来了吗？老爷回来了。这样慌慌张张闯进来做什么？一点规矩都不懂吗？ 这，从义乌回来，叫小的来请太太回府。 好，外面去等着。 是。 看什么？ 啊，小的刚才好像看到赵玉昆赵老板从胡同口走出去。 大概你看错了，他怎么会到这里来呢？ 小的也想，他到这里来做什么啊？不过，是不是来找他的师弟吴老板的吧？ 你胡说什么？ 啊，小的只是猜猜。哎呀，猜猜。不过太太晓得，小的当马鞭是苦差事，往日我没有机会。今天嘛，我想求太太在师弟面前多多美言，提拔提拔小的，免得小的常来惊扰。 你们司令的政务，我从不过问。 啊，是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 。吴老板真的不在这里， 放肆！滚出去！ 是，是。 小姐。 人要不认，做什么躲旁边？哎。要来仔细查袁司令，可知是马街上一盆。要是不成，告发吴廷生，一人安上船，奈何方万金，近来赌场一夜输，为还债，只好雇人顶到屋上城。唯有此招能得救，老奸我，但有时来运转好事成意哟。哎，小辣子，来来来来，盯梢可有眉目？ 老奸，这次真正找到，你设好的这个数目可不许再赖了。 哎呀，真有人证，就不赖你。快讲。 连日来，我一天不赖，盯紧吴老板，当着他的腰包来，哦哟，三顿吃不好，哎，四方多为难。 少啰嗦。有几日，他还五颜六色好斗，笑出声。有几日，我七斗八斗，快转了啊！昨夜酒店风雨狂，这是饥饱忙。我家山也无，安国离散，见一人光装连续，与匆匆翻。原来太太娘家哑巴女，为少爷当着世道叩门外。哈哈，开门真是吴老板，他落进落出，我敲棍不住。现在总算歇了水，哎，露了山。哦哟，实在累啊！为帮哑女做人证，我又是一夜未阖啊！ 好极了，现在人在哪里？ 哦，已绑在袁家花房里了。 哦，你我先去会会这个小丫头。 走。是吴老板来了。 哦，是老几呀。最近我刚出了一张新唱片，想请司令听一听。 最近局势紧张，司令在阅兵场阅兵还没回来。哎，不过太太在楼上。 哦，请太太听也一样的，快请通报太太。 是。吴老板，我想先同你商量一件事。 哦，什么事啊？ 哎呀，最近我杜云实在是晦气，我是 3天前，你不是刚问我借了100元吗？ 100元？哎呀，哪里经得起花呀？再说我也欠了一屁股的债。 可我好久没有登台，再说自己手头也拮据呀。 哦，哎呀，你吴老板十年八年不唱，还是个大老板，所以我想再向你借3000元。 啊，3000元？你简直是在开玩笑吧？ 吴老板，我看这个家是看在你和太太往日对我的交情，要是还了别人，我开个12800也不算多。 你这样说话太过分了。 吴老板，想你看这个家是看得起你，要是杀没了我，你花再多的钞票，我也不理你了。 你这是敲诈！ 吴老板，你要是不借，可不要后悔哦。 大丈夫做事无需后悔。 啊，慢！哎呀，吴老板，那就少寄一点，哎，少寄一点嘛，啊？ 我已说过，没有就是没有。 好，算你骨头硬，那就硬碰硬，走着瞧。 是吴老板来了吗？ 是啊，哎，是我。最近我出了一张新唱片，想请司令听听。 那好吧，那就先让我先听一听吧。 好，好。梅宝早已退了，你放心。 好啊，我是该好好地听听了。 昨天晚上，我让哑女小兰买了橘子、几桶水，梅宝都喝了呢。 君，你以后千万不要让小兰再出去买东西了。这丫头当真，你既然要盯上了，那就糟了。 哎呀，这个我倒疏忽了。哎呀。 啊， 司令回来了。 小兰来了啊！好久不见了。哎呀，最近局势紧张，听说马上要打仗，他奶奶的，这两天老子天天在阅兵场阅兵。嘿嘿，要不是想我那宝贝儿子啊，我现在还在阅兵场嘞。哎呀，哎呀。 司令，这是吴老板新出的唱片。 啊， 请司令指教。 好，好，好，好。 司令不是想小少爷了吗？趁他在花园晒太阳，还没睡着。 啊，对对对，先亲亲宝贝儿子要紧啊。哎呀，太太也很爱听，先请太太听嘛。啊，啊，乖儿子去了，啊，去啊。哎呀！ 季兆雄的态度非常的反常，突然要跟我借3000元。 我在楼上都已经听到了，君，我们该快做准备呀。 那我现在就去买火车票。 好，最好今晚就走。 走。你们这是干什么？ 你们这是干什么？ 你小子要有半句假话。你们这两个贱人，还不给我从实招来！ 啊，招什么啊？ 现在这孩子究竟谁家中？该到何时何地告诉通？是何人从中牵的线？是勾引花风谁先用？十个半点来起哄，嘿嘿，我这神枪不许输。我叫你们三条性命一起送娘的！去去去去去！ 兄，问道将心难不同。可知兄人勒索真三千，我拒绝无为权，他红脸转白脸。为还我名誉四百方，才四出山上千里，杀身见。 啊，你小子有没有啊？你有没有？吃奶奶的混蛋！你吃娘的，吃奶奶的！这，我有人证物证啊！这是挂在太太娘家的海棠湘绣，与秋海棠的国画一模一样，一个款式，正好配成一对一双。啊！ 是的，是的。哎呀，这品画与听戏一样，都是艺术欣赏，把它作为害人的物证，这也太过分了吧？我还有人证，带上来，走。把人证带上来。哎，跪下，对司令老实交代，你亲眼看见了什么？ 司令，我亲眼看见太太身边的哑巴女昨天夜里到吴家去。 啊，带上来。 是，阿爸，阿爸。 这就是他俩西厢记里的小红娘。 哦。司令，司令，她只不过是我娘家的一个丫头，怎么会是人证呢？季兆雄分明是在诬陷。 哦，你娘家丫头到吴家去干什么？ 是啊， 啊？司令审问。 啊，阿爸，阿爸，阿爸。 他娘的，他是哑巴，叫我怎么审啊？啊？啊？让小的用鞭子来问啊！哎，老实交代，太太与这戏子有没有来往？有就点点头，有没有？ 阿爸， 什么你他妈的？有，有， 不要打了！ 你他娘堵着这个小丫头，又怕找出真相来。 啊，我来，来呀，把太太与我拖开。你这死丫头啊！你有没有啊？你有没有？ 不要了，是我害了你啊！ 阿爸，阿爸，阿爸，阿爸！ 他娘的，他一天晚上在说些什么啊？ 他在说，他虽是个下人，可绝不做小人。 啊，你还敢讲这啊？你个死丫头！你个娘的！来，拖下去，我吊起来打！拖下去。 不要啦！好姑娘耳聋心不聋，千差注定要我心。 不要打了。 有话就问我吧。 报告司令，哑巴女死了。 啊！ 我与你拼了！ 你这戏子啊，狗花甲红头昏，92烧香拜亲亲。是才人西塘路上出行去，还想一片荒原有天上母亲，地上全是就他分。他轻轻道起就听去。我他官带香烧。这里一枪打死太便宜他了啊！小姐有个主意，叫他变斯文男子。小白脸，你不是爱美吗？好，今天我就让你更漂亮。大明星该换红装，该让他面对铜镜，孤芳自赏。没问题，这是你算我泪花的眼光，转眼也还与本永相信的本永相信的。16年。不把革命军打过来，愿见儿子终朝报应风华的。罗湘绮为脱脱父女费尽心，三弟恰铁定心肠，避而不见。宋里长多来张士珍啊，不许我口风留半点。如今局势天天变，为了下一次再来见良言，见良言。三弟。三弟，三弟，哎，夫君，夫君，梅宝，梅宝，哎，该不是又碰上了吧？哎， 这位先生找谁啊？ 哦，请问这里有位姓吴的先生住在这里吗？ 啊，住在这里，他们刚搬来一年多，哎，村里的人都叫他吴爷。哎呀，他的脸被烧伤了，好难看哦。不过他心好，常帮村里的人说事，算账，写对联画画，一心帮助穷人。哦，还会看些小病之类的呢。 哎，他现在到哪里去了？ 哦，村那边有个张大爷生病了，他有可能去看他了。你等一等，就会回来的。 啊，那我就在这里等他。 哎，啊，你们是老乡啊？ 哎，是啊。 听说吴爷过去是唱戏的，我们请他唱，他一句也不肯唱。他女儿梅宝的嗓子就是好听，人也长得漂亮，要是能演上几出戏啊，将来肯定赚大钱。听说城里还有老师要他去唱戏呢，可是吴爷就是不许他去。这个人啊，脾气真倔。 哎，是真的吗？ 哎， 哎，我跟你说啊，这些话不能在吴爷面前说。啊，他自己不唱戏，他更不会让女儿去唱戏啊。哎，请你带我去找找他啊。 好，我带你去。 好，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 好。 先生， 好，请。爸爸，哎，爸爸，我怎么背，你总是不肯，看，把你累得满头汗。 不累。 爸爸，我们学堂停课，我要自己回来的，你偏要到城里来接我。 哎呀，现在城里这么乱，爸爸可不放心啊。 爸爸，我都这么大了，你放心好了。 哦，好，好，好。哎呀，哦，我去打点水，给你洗洗脸。 哎呀，奶奶。 你从城里回来啦？ 是啊，刘奶奶。 哎呀，现在外面到处乱哄哄的，听说东洋鬼子要攻城啦。 是啊，我听人家都这么说，我们学堂也停课了。 哎呀，糟了，糟了，这下我们可要遭罪啦。哦，姑爷，你好。 哦，刘奶奶。 你看啊，梅宝长大了，越长越漂亮了。 谢谢。 啊。哎呀，有鬼，有鬼啊！你乱叫什么啊？这是五爷。五爷，她是我刚过门的媳妇，不懂事，你不要生气啊。快过来，赔个礼，道个歉。看到我这张脸的呀，怕我的，骂我的，那是为啥的都有，不在乎了。 好人啊。 刘奶奶，你要到哪里去呀？ 哦，听说东阳鬼子要攻城，我去观音庵烧香，求菩萨保佑保佑啊！ 哎呦，小心点啊！ 哦。 梅宝，哎，快来洗洗礼。 哦，来了。 你手里拿的是什么？ 一面镜子。 镜子？我们家不需要镜子。难道你忘记了？ 我没有忘，可那时我还小，现在…… 现在丢掉。 不。 丢掉。 不。 丢。 不。 丢掉。 这是童养送我的。 童养送的也要丢掉。你丢不丢？丢掉！你丢！ 爸，我已经16岁了。 16岁，你也要丢掉？丢掉！丢掉！丢掉！ 你不这样子，丢掉！我才不要嘛！ 你给我丢掉！16年，16年，我小时候的活人啊！为女，不是欺人不过。完全懂了，我们家是不需要金子。 妈，女孩子爱美也是常情，你留着吧，爸爸委屈你了。 爸爸， 好女儿。好女儿，不哭啊，快起来，谢谢你。 梅宝，梅宝。 哎呀，干爹，是你来了。 哎，二哥来了。哎呀，三弟啊，好久不见，真想你呀。 哎呀，干爹，干爹，干爹，你留这么长的胡子，我差点认不出来了。 小梅宝越长越俏，怕是不认我这个邋遢的干爹了啊。 干爹。 二哥。 干爹，你从粮米店救我出来的大恩，我会记一辈子呢。 不是恩大，是你命大。想起那日把你抢出来的事情，至今想来还后怕。好在这些恶魔早死，所以我总想来劝劝你吧。 梅宝，快去给你干爹买些酒肉，我们今晚包饺子。 好。今天托干爹福，有饺子吃了。 哎，小心！ 啊。 二哥啊，你这些话可不能当梅宝面讲，她从小只知道妈妈已经死了。 呀，你不该这样讲啊。 事到如今，我唯一的愿望就是培养她能读上大学，成为有益家国的女性，也好对得起香琪。 亏你还说对得起她，你想，就为我失落了一次嘴，香琪三次亲自到李庄来找你，若不是为父送终去杭州，她可是一直为你守在粮米店日久啊。 粮米店日久啊。 你这样的独孤女儿，根本不知道做娘的日夜思念女儿是什么滋味。你太狠心了。 不，我不是狠心，我是爱。真正爱一个人，有时只能放开手，不能成为他的累赘呀，你懂不懂？师兄啊，师兄！我岂不知粮米店有我的爱，有我的梦，岂不知好香琪，思父想女，情深意重。可以看看，这是伤疤，一条条就像树根横中，有如蜈蚣，恶狠狠地盘踞在我人生当中。倘若让我一生最爱最爱的花样女人，一辈子有你，吹灭空人的梦想，万人惊恐，我要天天追求，这叫我于心何忍，于心何堪，于理何用啊！对啊，长得也是万人心胸，我何尝不想有爱妻陪伴？何尝不想一家团圆，其乐融融？千遍，还是不认不管，只顾推心不假是空。事到如今，我唯一该做的，就是让他早断旧孽，早做新梦。我唯一该做的，就是让他早断旧梦，早做新梦。 新梦，新梦啊，三弟，你不要再固执了。哎呀，你知道不知道，相见是多么的痛苦啊！哦，梅宝的舅舅现在是棉纺业的实业家，你带他去，生活不成问题呀。 你说什么？不，我是不会靠陆家养活的。 三弟，你 不要再劝了。 爸爸，爸爸！ 哎呀， 哎呀，爸，不好了，不好了！商店早就关门，什么都买不到了。都在传，东洋鬼子要打进来了。 鬼子见少杀，什么事情都干得出来。我看你为了女儿，还是逃难去上海吧。 是啊，爸爸，我们还是逃难去吧。到了上海，我还可以另外学堂念书嘛。 这， 三弟啊，不要犹豫了，我现在就去买车票，先送你到上海，我再回北京，怎么样？ 闲云野鹤无常事，何处江天不可飞。为了保护女儿，也只好这样了。 好，我现在就去买车票啊！走了。好，好，走了哈。你们等着我回来啊！ 啊。 哎呀，爸爸，爸爸，你先歇一会，我去收拾一下该拿的东西。 好，好。啊，梅宝，不要忘记，墙上那幅海棠画也要一起带走。 啊。 哦，还有妈妈的相册，不要忘了。 啊。 哎，要走了，真的要走了。 爸爸，这是你的海棠画，放在你这里。 哦。海棠啊，海棠，丹青啊，丹青。落叶卷残红，谁知东一片来西一片。躲躲藏藏怕从前，一个是16年回梦不愿醒，寻寻觅觅把希望连相情呀，我也是真情难假设，我也是倾情永相恋，这海上见证我的心啊，真人让地平老去，原来你。从此穷不见天。香君，香君，你在哪里呀？ 快跑！快跑！在山乡国难当头，正道艰难。到省城看完未必安得平安。不要紧啊。 我这说话水平不正当嘛，无缘无故请我们到这里来，听一位卖唱姑娘唱戏，那姑娘还姗姗来迟，她还叫得亲自去等，像什么话嘛？我看啊，少华一定是迷上那位姑娘了。 嫂嫂，你就不要再埋怨少华了。方才你忙着讲话，少华都与我说清楚了。 他说什么？ 嫂嫂。酒楼，抱不平他挺身当，流氓四将恨，救下了名叫韩梅宝的卖唱女，她为救无病在草崖，是聘玉金玉高终身，钦佩他小生有坚强，到外头不领情郎来相帮。 关良，那姑娘，你看中我们少华的铜钿了？ 妈，你怎么这样说啊？你这是在侮辱人家。清高两三分，真情呀，他美是心，有青春貌，金鸡首头中，可将不忘当年真情深。 原来你姑妈也这样气的。方你倒来劝我啊。 嫂嫂，既然少华说那姑娘长得与我很像，我自然想见她一面了。 二妹，你仕女心切我懂，可是天下同名同姓人多的是，何况人家姓韩，我可不信。 不信？等一会儿她来了，保管你们都会惊喜的。 啊？还要等啊？哎呀，我要好的麻将要泡汤嘞，我不等了，我要走了。 来了，来了。 龙先生，真对不起，我来迟了。 不要紧，不要紧，来了就好。这是我的妈妈，这是姑妈，都是来听你唱戏的。 哦，两位太太，真抱歉，今天不能唱了，因为我爸爸又吐血了。 啊？怎么又吐血了？你不是说近来好些了吗？ 我爸爸…… 不要紧，不要紧，慢慢讲。 哦，快要散戏了，我该到后台接他去了。 慢，姑娘，难得你如此孝心，这些钱，给你爸爸去买些补品吧。 哦，不，我既没有唱，就不应该收钱，这是规矩。 难得你卖唱也懂规矩，那就随便唱一段吧。 哦，多谢太太好意，这是。哎呀，不要唱，你偏要唱，这下真的该歇歇了吧？我有这么好的孝顺女儿，你落得好享享清福了。 不，我再无用，也不靠女儿马超来养我的。 这些，这20元钱，先拿来。 不， 拿着，拿着吧，不要拿着吧。回家好好的休养休养啊。 多谢你常常照应啊，照应。 不用谢，这是应该的啊，应该的啊。来，来，起来，来，当心点啊。来，妈，来。吴师傅，来，好好的坐一会，等梅宝来接你啊。这场戏真可怜呀， 唱戏真可怜啊。 好，张爷，你是我上司，又是我同行，今天我有一件事要拜托你。 哦，你讲，你讲。 为了不连累我女儿，求你等我断气以后，我自己动身去见我北京的师兄赵玉昆。 草堂板赵玉昆，他现在可是有名的大腕啊。 是啊， 他是梅宝干爹，谁当心他就会来接梅宝，去见他妈妈了。 梅宝妈妈还活着，草堂板又是你的师兄，那你为什么不早一点去找他们啊？ 你为什么不早啊？ 我不能连累他们啊。 吴师傅。 张爷，这件事就拜托你了，拜托你了。 你放心吧，放心吧，啊。 我不行了。 大师傅，啊，大师傅， 我们去叫救护车去。 哦，不用叫了，再叫也没有用。 吴师傅，来，歇一歇。 有请。谢谢，我就在此休息一会。香琪，你了解到你的女儿了。 啊，师傅，结结前情了双双跟从，从今我是你不离永爱暖情人。要偿还16年亏欠两倍。这16年来，我想你念你，等你盼你，你不要再离开我，不要再离开我了。 看看我这伤疤，我这贫病狼躯，我不能连累你呀。 你不是，你在我心中是一轮明月，一片星光，永远美丽。 不，爸爸，天哪！我再不说，恐怕来不及了。来。啊！